ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ วันนี้ก็เป๋นอีกวันนึ่งเนาะ ศรัทธาญาติโยมตี้ได้เข้ารายก๋านกว่าปกติ ปกติแล้วอาตมาเจ้าภาพจะเข้ารายก๋านในช่วงเวลา 19 นาฬิกาถึง 20 นาฬิกา แต่วันนี้ได้มาเข้ารายก๋านแตนครูบาอาจ๋ารย์สองรูปเนาะ ตี้ลำปางนี้แตนท่านอาจ๋ารย์พระครูอภิวัฒน์นิรันดร์ วัดศาลาชัย ท่านอาจ๋ารย์ไปอบรมผู้บริหารสถานศึกษา แล้วก็ตังอีกรูปนึ่งเนาะ ตี้เจียงใหม่ ตังคลื่นสีขาว ตังคลื่นสีขาวนี้ก็จัดรายก๋านแตนครูบาอาจ๋ารย์ ท่านอาจ๋ารย์พระครูปลัด ท่านพระครูปลัดณัฐพงษ์ ทิตวุฒศิริเนาะ ก็ท่านอาจ๋ารย์ก็ไปฮับปริญญาตี้ มจร วิทยาลัยสงฆ์ส่วนกลาง ยังกลับบ่าเถิงเวียงป่าเปากำเตื้อ ศรัทธาญาติโยมคงฮับปริญญาแล้วก็คงจะพาศรัทธาญาติโยมผู้อุปถัมภ์นะ ไปทัศนศึกษา ไปแอ่วแถวตางภาคกลาง ไหนๆ ก็ลงไปแล้ว ลวดปากั๋นไปแอ่วเป๋นน้ำแล้วไปเลยเนาะ ก็ตึงสองรูปสององค์ก็เป๋นครูบาอาจ๋ารย์ตี้ศรัทธาญาติโยม มีแฟนรายก๋าน ศรัทธาญาติโยมติดต๋ามรายก๋านของครูบาอาจ๋ารย์กั๋นนักกั๋นหลายอยู่ วันนี้เนาะ ปบปะกั๋นวันตี้ 10 นะ วันนี้เป๋นวันรัฐธรรมนูญนะ ศรัทธาญาติโยม ก็เป๋นวันสำคัญอีกวันนึ่งของประเทศชาติ ของประเทศไทยของบ้านเฮาเนาะ เนื่องจากว่าถ้าบ่มีรัฐธรรมนูญ ซึ่งเป๋นกฎหมายปกครองบ้านเมืองของเฮานั้น คนในบ้านเมืองของเฮาก็คงจะระส่ำระสาย บ่มีก๋านปกครองตี้ดี จากอดีตเดิมนั้นเนาะ มีก๋านปกครองระบบสมบูรณาญาสิทธิราชย์ แล้วก็มีก๋านเปลี่ยนแปลงก๋านปกครองมาเป๋นระบอบประชาธิปไตย ประชาธิปไตยนั้นก็ต้องมีกฎมีระเบียบ มีกฎหมายนะ กฎหมายว่าด้วยประชาชนเป๋นใหญ่เป๋นอย่างใด เมื่อก่อนนี้ระบบสมบูรณาญาสิทธิราชย์ พระเจ้าอยู่หัวนะ เป๋นผู้ตี้ทำหน้าตี้ปกครอง ก็มีกฎหมายสำหรับก๋านใจ๊ปกครอง เรียกว่าระบอบระเบียบปฏิบัติสมบูรณาญาสิทธิราชย์ อำนาจในก๋านตัดสินปัญหาต่างๆ ในก๋านปกครองนี้เป๋นของพระมหากษัตริย์อย่างเดียว แต่เมื่อยุคสมัยเปลี่ยนไปเนาะ ประชาชนพลเมืองตังหลายเริ่มมีความฮู้ความสามารถด้านก๋านปกครอง แล้วก็หันว่าก๋านปกครองระบอบสมบูรณาญาสิทธิราชย์นั้นสร้างภาระหื้อกับพระมหากษัตริย์นักเกินไป ต้องดูแลพสกนิกรประชาชนทั่วประเทศจ๋ำนวนมากมายมหาศาล ซึ่งเป๋นความลำบากเนาะ ก็ประชาชนก็หันว่าควรตี้จะเปลี่ยนแปลงระบบก๋านปกครองมาเป๋นระบอบประชาธิปไตย ซึ่งนานาอารยประเทศเปิ้นก็มีก๋านเปลี่ยนแปลงจากระบอบกษัตริย์มาเป๋นระบอบประชาธิปไตยเนาะ เมื่อมีประชาธิปไตยก็ต้องมีรัฐธรรมนูญ ซึ่งเป๋นธรรมนูญ เป๋นกฎหมายตี้ใจ๊ในก๋านปกครอง ว่าโดยเรื่องราวต่างๆ มากมาย ศรัทธาญาติโยม แบ่งก๋านปกครองเป๋นทบวง เป๋น เป๋นกระทรวงทบวงกรมต่างๆ อย่างตี้หมู่เฮามีวิวัฒนาการ มีก๋านพัฒนามาตลอดทุกยุคทุกสมัย จ๋นมาเถิงปัจจุบันนี้ตี้ศรัทธาญาติโยมตังหลายได้หันกั๋นอยู่นี้เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ฉะนั้นวันนี้เนื่องในโอกาสตี้เป๋นวันรัฐธรรมนูญ เฮาก็ควรจะนึกเถิงว่า โอ้ กว่าจะมีก๋านเปลี่ยนแปลงก๋านปกครองนั้นบ่ใจ้เรื่องง่ายๆ ต้องมีก๋านต่อสู้กั๋นอยู่ส่วนนึ่งเหมือนกั๋นเนาะ เพื่อจะเปลี่ยนแปลงระบบระบอบก๋านปกครอง เมื่อมีก๋านเปลี่ยนแปลงแล้วนะ ก็นำไปสู่แนวทางตี้ดีกว่าตี้เป๋นอยู่นะ ก็มีอาจจะบางช่วงบางเวลา ก็อาจจะมีก๋านเปลี่ยนแปลงพ่อง เปลี่ยนแปลงเรื่องของกฎหมาย เรื่องของอะหยังต่างๆ เพื่อจะหื้อมันเรียกว่าครอบคลุมในบริบทต่างๆ ตี้ประเทศของเฮาเป๋นอยู่ ศรัทธาญาติโยมตังหลาย กฎหมายบางอย่างก็มีก๋านเปลี่ยนแปลง มีก๋าน ถ้าเปิ้น ตี้เปิ้นเรียกว่าก็มีก๋านอัปเดตอยู่ตลอดเนาะ มีก๋านทำหื้อมันใหม่อยู่เสมอ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายก็จะหันว่าปัจจุบันนี้ก็มีก๋านร่างกฎหมายโน่นนั่นนี่อยู่ตลอดเวลาเหมือนกั๋น เพื่อจะหื้อกฎหมายของเฮานั้นมันครอบคลุมนะ ก๋านปกครองในทุกๆ ด้านเพื่อประโยชน์สุขของประชาชน อันนี้ก็วันนี้ก็ระลึกถึงรัฐธรรมนูญตี้ได้มาเป๋นของประชาชน ควรจะจ้วยกั๋นฮักษาไว้ เพื่อจะหื้อเป๋นกฎหมายตี้ใจ๊ในก๋านปกครอง หื้อทุกคนมีสิทธิ มีเสรีภาพเท่าเทียมกั๋นเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย เอาละ วันนี้ก็เป๋นวันตี้ดีอีกวันนึ่ง เป๋นวันหยุด ดีจาใดอาจ๋ารย์ ก็มันเป๋นวันหยุดนะ ก็ดีสำหรับคนตี้เปิ้นทำก๋านทำงาน มีก๋านมีงานทำ เป๋นข้าราชก๋าน วันนี้เป๋นวันหยุดก็ได้พักผ่อน อยู่กับครอบครัว อยู่กับลูกกับหลาน บางคนบ่มีลูกมีหลาน กำเตื้อก็ได้ไปแอ่วไปแหวงต๋ามอัธยาศัยวันนี้เนาะ ก็ได้พักผ่อนกั๋น บางคนก็ถือโอกาสไปทำบุญ ไปแอ่ววัดแอ่ววาไปทำบุญ หรือว่าบางคนก็อาจจะไปปฏิบัติธรรมต๋ามวัดวาอารามต่างๆ ก็ว่ากั๋นไปต๋ามอัธยาศัยเนาะ วันนี้อาตมาภาพเองก็ได้เดินทาง ตะกี้ศรัทธาก็อาจจะคิดว่า โอ้ จาใดวันนี้ท่านเจ้าของรายก๋านจาใดบ่เข้ารายก๋านสักเตื้อ เปิดเพลงดอกบัวสองสามรอบ จาใดเมินนักหนาบ่เข้าสักเตื้อ เนื่องจากว่าเดินทาง อยู่ในระหว่างเดินทางมาถึงตี้วัดปากตางเจริญนี่ก็ 18 นาฬิกา 5 นาทีแล้วศรัทธาเนาะ น้องเจเจก็ โอ้ คอยดูแล คอยควบคุมเปิดเพลงรออยู่ตี้นี่ มาถึงก็ต้องมาตั้งเครื่อง ตั้งอุปกรณ์ในก๋านออกอากาศของตั๋วเก่า กว่าจะแล้วจะเสร็จก็ใจ๊เวลาพอสมควรเนาะ เอาละศรัทธา ปบปะกั๋นวันนี้ก็จะนำสารธรรมมาแบ่งปั๋น มาอู้มาจ๋า หื้อกับศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายเป๋นข้อคิดสะกิดเตือนใจ๋เนาะ ในมงคลข้อนึ่งตี้พระพุทธองค์ทรงได้ตรัสไว้เนาะ บอกว่าเป๋นมงคลตี้คนต้องก๋านความสุขในชีวิต จะต้องปฏิบัติต๋ามมงคลข้อนี้ มงคลข้อนี้ก็คือก๋านงานบ่คั่งค้างอากูล ศรัทธาญาติโยม ก๋านงานบ่คั่งค้างคืออย่างใด ศรัทธา อันนี้เป๋นมงคลข้อนึ่งนะ ในมงคล 38 ประก๋าน ศรัทธาอี่ป้ออี่แม่ตังหลาย คนเฮาก๋านทำก๋านทำงาน ก๋านประกอบอาชีพอย่างต่างๆ เฮาก็จะมีประสบก๋ารณ์เนาะ บางเตื้อบางที โอ้ เยียะก๋านอันนี้บ่เสร็จ โอ้ อันนั้นก็มาแหม สวะอันนี้ไว้ ไปเยียะก๋านแหมอันนึ่ง อันนี้ก็บ่แล้วบ่เสร็จนะ บางครั้งบางทีก็บ่สวะนะ แต่ว่าขี้คร้าน บ่อยากจะเยียะเตื้อ ก็เลยปล่อยเวลาหื้อล่วงเลยไปโดยบ่ได้ทำงานนั้นหื้อสำเร็จ ก็ก๋ายเป๋นว่า เมื่องานมันบ่สำเร็จเนาะศรัทธา งานอื่นก็เข้ามาแหม ก็ก๋ายเป๋นว่ามันเป๋นดินพอกหางหมูนะ ภาษาบ้านเฮา ภาษาไทยเปิ้นก็บอกว่า ดินพอกหางหมู ดินพอกหางหมู ศรัทธาญาติโยม มันเป๋นอย่างใด ดินพอกหางหมู เฮาก็นึกว่าคนตี้เปิ้นเลี้ยงหมูนะ หมูนี่มันชอบนอนอย่างงัวอย่างควายเหมือนกั๋น มันนอนขี้เปอะเนาะ บางเตื้อหมูอย่างตี้เปิ้นเลี้ยงไว้ต๋ามบ้านต๋ามจองต่างๆ นี่ มันก็ขี้หั้นเยี่ยวหั้น เยี่ยวหั้นขี้หั้น มันก็ย่ำดินซอกดินไปมา เวลามันนอนลงไป ขี้ดินตี้มันย่ำมันเป๋นเปี๊ยะเป๋นตมเป๋นขี้เปอะน่ะ มันก็ติดหางหมู เวลาหมูนอนนี่มันจะเอาหางแกว่งไล่หิ้นไล่ยุงไปน่ะศรัทธา แกว่งไล่แล้วมันก็เอาฟาดลงไป มันก็จะไปติดขี้เปอะ ขี้เปอะก็ป้อกำหน่อย กำหน่อยศรัทธา ถ้าหมูตั๋วนั้นมันป่อยขี้เปอะป้ออย่างอั้น มันบ่ไปส่วยน้ำ มันบ่ไปดุ๊บไปตี๋ มันบ่สะวัดออก ศรัทธาอี่ป้ออี่แม่ตังหลายลองกึ๊ดผ่อ หางตี้เป๋นขนเป๋นหยังมันน่ะ มันเปี๊ยะขี้เปอะเนาะ ขี้เปอะขี้ตม มันติดหางของมันอยู่อย่างนั้น มันก็หางมันนักเข้า นักเข้าศรัทธา ขี้เปอะตี้มันป้อนักเข้า นักเข้า ขนตี้มีอยู่ก็ก๋ายเป๋นขี้เปอะไปเหียหมด ขี้เปอะเมื่อมันป้อมันทับถมกั๋น มันก็หนักขึ้น หนักขึ้น หางตี้เกยมีประโยชน์นะศรัทธา ไล่หิ้น ไล่ยุง ไล่แมงหยังต่างๆ ตี้มาไต่ มาต๋อม มาขบ มากัด พอขี้ดินมันพอกอยู่ไปเสียแล้วนี่ หางตี้มันเกยมีประสิทธิภาพในก๋านไล่ยุง ในก๋านไล่หิ้นหยังต่างๆ มันก็บ่มีประสิทธิภาพแล้วศรัทธา แล้วมันก็ลำบากตวย มันหนักนะ แกว่งไปแกว่งมาก็หนักตึกกึกเนาะศรัทธา อันเนี้ยอี่ป้ออี่แม่ตังหลาย เปิ้นเถิงบอกว่าดินพอกหางหมูนั้นเป๋นสิ่งตี้บ่ดี บ่เป๋นมังคละ บ่เป๋นมงคล ถ้าเฮาต้องก๋านหื้อเป๋นมงคล จะต้องสะสางงานของเฮาตี้มีอยู่นั้น หื้อมันเรียบร้อยทุกครั้ง ทำก๋านทำงานหื้อมันเรียบร้อย หื้อมันแล้วเสร็จ บ่ใจ้ปล่อยหื้อมันค้างค้างอยู่อย่างนั้น ถ้างานตี้เฮาทำอยู่แต่ละวันแต่ละวัน มันค้างค้างอยู่ ศรัทธาญาติโยม มันงานใหม่เข้ามา มันก็ค้างอยู่อย่างอั้นแหม มันก็ก๋ายเป๋นตี้เปิ้นบอกก็คือดินพอกหางหมู มันก็พอกไปเรื่อยๆ พอกไปเรื่อยๆ งานใหม่เข้ามาก็ทำบ่แล้ว นี่ มันก๋ายเป๋นอย่างใดอะ พอทำงานบ่แล้ว ประสิทธิภาพของคน เปิ้นจ้างหื้อทำงาน โอ้ อันนั้นก็บ่แล้ว อันนี้ก็บ่แล้ว เอาไปเอามาเปิ้นก็เลิกจ้างไปเลย หรือว่าเป๋นงานของตั๋วเก่า เป๋นงานของตั๋วเองนั่นแหละ ศรัทธาญาติโยม เมื่อมันทำบ่แล้วบ่เสร็จนะ มันก็แทนตี้จะได้ผลประโยชน์จากงานตี้เฮาทำนั้น ก็กลับเป๋นบ่ได้ประโยชน์จากงานตี้เฮาทำ เพราะเมื่องานมันบ่สำเร็จเสร็จสิ้น ประโยชน์มันก็บ่เกิดขึ้น ศรัทธาลองกึ๊ดผ่อ สมมุติว่าเยียะนาอยู่ดีๆ นี่ เยียะนายังบ่ตันแล้วกำเตื้อ โอ้ กล้าก็หว่านแล้วละ นา เติกนาก็บ่ได้เติกสักเตื้อ นาก็บ่ได้ไถ บ่ได้เติก บ่ได้ปั่น กล้ามันก็ใหญ่ขึ้น ใหญ่ขึ้น ใหญ่ขึ้น แก่ไปเหีย มันก็เสียหาย แล้วก็เยียะนาอยู่บางคนนี่ อันหนัวไปปลูกข้าวโพดเหีย ปลูกข้าวโพดบ่ตันแล้ว นาก็บ่แล้ว ปิ๊กมาเยียะนาข้าวโพดก็ละไว้ บ่ได้ปลูก เอาไปเอามา มันก็เสียตึงข้าวโพด เสียตึงนาข้าว อันเนี้ยเปิ้นเรียกว่าลักษณะของดินพอกหางหมูนั้นเป๋นสิ่งบ่ดี ถ้าดินตี้พอกหางหมูนั้น เปิ้นบอกว่ามันมีแต่จะเพิ่มขึ้น มีแต่จะนักขึ้น มีแต่จะนักขึ้น ศรัทธาญาติโยม ฉะนั้นถ้าเฮาบ่อยากหื้อมันนักขึ้น ก็งานก๋านตี้เฮาทำ กะเวลาหื้อดี โอ้ งานนี้มันควรจะเสร็จวันนี้ ก็ต้องฮีบทำหื้อมันเสร็จวันนี้ อย่างสมมุติว่า วันพูกนี้ เฮาจะเทปูน เทแบบ เทคาน วันพูกนี้นัดรถมิก เปิ้นเอาปูนมาส่ง วันนี้ถ้าเฮาประกอบแบบ เข้าแบบคาน เข้าแบบหยังบ่แล้ว เยียะอย่างใดศรัทธา มัน 5 โมงเหียแล้วนี่ เยียะอย่างใด มันก็ต้องต่อเวลา ถ้าต๋ามหลักของคนตี้ทำงาน เพื่อบ่หื้อมันคั่งค้าง ก็ต้องหาตางจัดก๋าน เอาเยียะอย่างใดอ่ะ ต้องเร่งเล็บ เร่งทำหื้อมันตัน อย่างน้อยต๋อนก๋างวันตี้ทำงานอยู่นั้น ก็พยายามคำนวณเวลาตี้จะเข้าแบบคานแต่ละคานว่าใจ๊เวลาเต้าใด ใจ๊คนกี่คน ถ้าเฮาวางแผนดี มันก็จะเสร็จในวัน แต่ในกรณีตี้ว่าถ้าเกิดมันบ่เสร็จเยียะอย่างใด พูกนี้ก็จะต้องจ้างปูนเปิ้นมา คำนวณแล้วว่าปูนมาจะพอดีกับคานตี้เฮาเข้าแบบไว้ เนี่ย บ่าเดี่ยวนี้มันมีเป๋นมิกหรอก เป๋นคิว กี่คิว กี่คิว มันอ่านเป๋นตารางเมตรได้ ความสูงเต้านี้ ความกว้างเต้านี้ จะใจ๊ปูนเต้านี้ สมมุติว่าเฮาคำนวณเรียบร้อยแล้ว คำนวณเรียบร้อย แบบยังบ่แล้วเตื้อ วันนี้มันก็จ๋ำเป๋นนะ ศรัทธาญาติโยมจะต้องทำแบบนั้นหื้อเสร็จ โดยวิธีใดก็แล้วแต่ ถ้ามันบ่เสร็จต๋ามตี้เฮาวางแผนไว้ ปัญหามันก็เกิดขึ้นในวันต่อไป โอ้ เทปูน ปูนมาเถิงปุ๊บ เขาก็จะต้องเทแล้ว คนงานตี้ฮับจ้างมาเทปูน เมื่อมาเถิงเขาก็จะต้องทำงาน ถ้างานเฮาบ่แล้ว โอ้ งานผังเทเตื้อเน่อ รถรอกำ ไปตี๋แบบ ไปเข้าแบบ ก็จะทำหื้องานนั้นล่าจ๊าไป อันนี้ศรัทธาญาติโยมเปิ้นเถิงบอกว่า ก๋านตี้เฮาทำงานนั้นจะต้องบ่หื้อมันคั่งค้าง จะต้องมันบ่หื้อมันเป๋นดินพอกหางหมู ต้องทำหื้อมันเสร็จในวันนั้นหื้อได้ ถ้ามันบ่เสร็จในวันนั้น ก็ต้องหาวิธีว่าเยียะอย่างใด หื้อมันเรียบร้อย บ่หื้อมันเกิดปัญหาเนาะ ทุกอย่าง แต่ว่าบางคนศรัทธาญาติโยมทำงานไป ทำงานไป บ่ได้วางแผนหยัง แล้วก็ดี บ่แล้วก็ดี ไปเรื่อยๆ ไปเรื่อยๆ นั้น ถามว่ามันได้ก่อ ถ้ามันบ่เสียหาย บ่เกิดความเสียหายหยัง มันก็บ่เป๋นหยังศรัทธา แต่ว่าถ้ามันมีเงื่อนเวลาอยู่ อย่างตี้อาตมาพูดเถิง คนตี้หว่านกล้า มันก็กล้ามันจะปอเดือนแล้ว นามันก็ควรจะต้องหีบเร่งหื้อทำ พอปอเดือนแล้ว อย่างสมัยก่อนนี้ เวลาทำนา เปิ้นจะผ่อว่าหว่านกล้า จะหว่านกล้าเมื่อใด เปิ้นจะเตรียมตั๋วละหว่านกล้า เอาเข้าไปแจ้ เข้าไปแจ้ไว้ แจ้ เอาเข้าเจี๊ยะไปแจ้ พอได้ตี้แล้วปุ๊บนะ เติกนาแล้วกา เติกตะกร้าแล้ว ขึ้นหิ้วตะกร้าแล้ว เปิ้นก็เอาเข้ามาหว่าน เปิ้นก็นับไปได้ 1 เดือนนี้จะจับพอดีศรัทธา กล้าก่ำลังพอดี จะขึ้นมาเหมาะพอดีพองาม เอาไปปลูกก่ำลังดี ในช่วงระยะเวลาจากนั้นมาปุ๊บ เปิ้นก็ไถนา ไถนา เผียนา เติกนา เตรียมความพร้อมไว้ เมื่อเถิงเวลาปุ๊บ กล้าได้ตี้แล้วกา เปิ้นก็จะเถิงเวลาปลูก เปิ้นก็เผียก็เติกศรัทธา เติกนาเผียแล้วก็เติกนะ เติกนี่ก็คือขั้นต๋อนสุดท้าย ทำหื้อนานั้นเรียบเป๋นหน้ากองเนียบเรียบร้อย พร้อมตี้จะปลูก เมื่อเรียบร้อยแล้วปุ๊บ ถ้าปอเดือนพอดีปุ๊บ เปิ้นก็โลกกล้าไปปลูก ถ้าอย่างอี้นี้ต๋ามก๋ำหนดเวลางานบ่คั่งค้าง แต่ถ้าบ่ได้ทำต๋ามนั้น โอ้ นายังบ่ได้ไถกำเตื้อ กล้าก็แก่แล้ว อย่างตี้ว่าเอาไปเอามาก็เสียงานไปเลย ถ้ากล้ามันแก่แล้วไปปลูกนะ มันก็บ่เจริญเติบโตตี้ต๋ามก๋ำหนดก๋าน เปิ้นก็ 3-4 เดือนแทนตี้จะออกรวงออกหยังมา อันนี้มันก็พอปลูกจ๊าไป เวลามันก็ยืดออกไป แล้วก็ข้าวก็บ่สมบูรณ์ อย่างอี้เป๋นต้นศรัทธา นี่แหละเปิ้นเถิงบอกว่า มงคลของชีวิตข้อตี้นึ่ง ก๋านเป๋นฆราวาสญาติโยมตลอดเถิงเป๋นพระสงฆ์องค์สังฆเจ้าผู้ปฏิบัติก็เหมือนกั๋น ก๋านปฏิบัติขัดเกลาก็ต้องทำ ทำอย่างต่อเนื่อง ทำไปโดยตี้บ่ทำหื้อมันเป๋นดินพอกหางหมู ถ้าเฮาบ่ทำศรัทธาก็ มันก็บ่ต่างกับดินพอกหางหมู เป๋นฆราวาสญาติโยมทำก๋านทำงาน มีอาชีพ มีหน้าตี้ก๋านงาน ข้าราชก๋านทำงาน ก็ต้องรวดเร็ว รวดเร็ว วันนี้งานตี้จะต้องเสร็จวันนี้ ก็ต้องหื้อมันเสร็จในวันนี้ ถ้าปล่อยงานหื้อทิ้งไปบ่ได้ก็บ่เซ็นสักเตื้อ บ่ทำสักเตื้อ ประชาชนตี้มาใจ๊บริก๋ารกับราชก๋านก็เกิดปัญหา บ่ได้ฮับความเป๋นธรรมต่างๆ เกิดขึ้น ข้าราชก๋านหน่วยงานต่างๆ ทุกหน่วยงาน คุณหมอพยาบาล ศรัทธาญาติโยม ถ้าปล่อยหื้องานทิ้งไว้นะ วันนี้ตรวจคนไข้ห้าคนไปแล้ว หมออิด หมอจะหลับก่อนเน่อ เอี้ย คนไข้มานั่งรอหั้นเป๋นร้อยก็ต๋ายพอดี ศรัทธา เปิ้นเถิงบอกว่าจะต้องทำงานหื้อมันเรียบร้อย บ่หื้อมันคั่งค้าง เพราะถ้างานคั่งค้างนี้มันก็จะเกิดปัญหากับหน่วยงานกับองค์กร แม้กระทั่งส่วนตั๋วของเฮาก็เช่นเดียวกั๋น ก๋านงานในบ้านในจองของเฮามีหลายอย่าง ศรัทธา มันจะต้องทำหลายๆ ด้าน อย่างแม่บ้านนี้ตื่นเจ๊ามา หุงข้าวเป่าไฟนะ หุงข้าว ทำกับข้าวกับป๋า กวาดบ้านถูบ้าน ล้างถ้วยล้างจ๊อนล้างจาน ป้อบ้านก็จะทำหน้าตี้ของตั๋วเก่า บางทำงานบ้านกิ๋นข้าวกิ๋นป๋าแล้วก็ต้องออกไปทำงานนอกบ้าน ทำงานในบ้านก็ต้องหื้อเสร็จแล้วต๋ามก๋ำหนดเวลา ต๋ามระยะเวลาตี้ทำ ถ้าบ่อั้นแล้ว โอ้ มันก็ค้างไว้อะ อย่างสมมุติว่าล้างถ้วยล้างจ๊อนนี่ ละไว้หั้น โอ้ วันสองวัน เอาบางคนนี่ป่อยจ๋นปอถ้วยจ๊อนหมดอะ ศรัทธาญาติโยม หมด บ่มีใส่แก๋ง เพราะหยัง เพราะว่าเอาไปแจ้อย่างเดียว แล้วก็ตึงบ่ล้างสักเตื้อ พอล้างก็เกิดปัญหา ต้องใจ๊เวลาเมินในก๋านตี้จะล้างหื้อเสร็จ แต่ถ้าเฮาทำแต่ละวันแต่ละวัน เสร็จไปแต่ละวันแต่ละวัน งานก็บ่คั่งค้าง บ่อากูล พระพุทธองค์ตรัสว่าก๋านทำงานบ่คั่งค้างนี้ ก็เป๋นมงคลอย่างนึ่งของชีวิตของคนเฮา เพราะว่ามันจะมีความเรียบร้อย มันจะมีความสะดวกสบายไป อย่างสมัยยุคปัจจุบันนี้เปิ้นบอกว่าห้า ส เนี่ย สะสางสะอาดนะ ถูกสุขลักษณะนี่ ห้า ส สะอาด สะดวก ถูกสุขลักษณะเนาะ ห้า ส นะ ศรัทธาญาติโยม ถ้าทำก๋านทำงานแล้ว โอ้ วันนี้เสร็จแล้วงาน เก็บเครื่องไม้เครื่องมือ เรียบร้อย เผี้ยวพัดปัดกวาดสถานตี้เรียบร้อย นี่ งานเสร็จเรียบร้อย วันพรุ่งนี้กลับมาทำงานสะดวกสบาย แต่ถ้าว่าวันนี้ โอ้ ทำงานเถิงเวลา หมดเวลาเก๊งปุ๊บ เครื่องไม้ความมือซัวะเหี่ยไว้เต๋มนั้น ตี้ทำงานก็เหี่ยพื้น เหี่ยพื้นเยียะหยังก็บ่ได้ พอวันพูกมาเจ๊าปิ๊กมาปุ๊บ โอ้ มาเผี้ยว มาพัด มาปัด มากวาด กว่าจะได้ทำงาน กิ๋นเวลาไปแหมเป๋นชั่วโมง 2 ชั่วโมง ก็ทำหื้องานในวันต่อไปก็จ๊าลงไป จ๊าลงไป จ๊าลงไปแบบนี้ เปิ้นเถิงบอกในยุคสมัยใหม่นี้ เปิ้นก็จะต้องมีก๋านประกวดประขันกั๋น ศรัทธาญาติโยม อย่างระบบของโรงงานต่างๆ เนี่ย ตี้ว่าห้า ส นั้น เปิ้นก็สะสางสะอาดสะดวกถูกสุขลักษณะ เปิ้นจะทำหื้อเป๋นอุปนิสัยทุกวันทุกวัน อย่างคนทำงานในโรงงานนี่ ทำงานเสร็จแล้วก่อนจะเลิกงาน 30 นาที เปิ้นก็เคลียร์ช็อป เคลียร์สถานตี้ทำงาน เผี้ยวพัดปัดกวาดหื้อเอี่ยมหื้ออ่องเหมือนเดิม เครื่องไม้ความมือเอาไว้ประจ๋ำตี้หมด ศรัทธา อย่างอี้ อย่างหายนี่มันหันเนาะ เครื่องมืออันใดหายมันจะหันในวันนั้นเลย แต่ถ้าว่ามาเซาะแหมวันนึ่งแล้วงงเลย ใผเอาเครื่องมือไปใจ๊ บ่ฮู้นา เฮาบ่ได้ใจ๊เลย ป้อบ้านแม่บ้านก็เดียดกั๋น เปิ้นเอามีดไว้นี่มันมีไหนอะตั๋ว เอี้ย โอ้ เอาไว้ไหนก็บ่ฮู้นะ บ่หันนะ เอาไปเอามา โอ้ ไปเสียบ เอาไปสับไว้ตี้ก้างเฟียงปู้น เอี้ย เยียะไหนขว้างหั้น อันนี้บ่ใจ้นะ บ่ใจ้ลักษณะของคนตี้อยู่ในเรื่องของก๋านปฏิบัติแบบมีมงคลชีวิต ศรัทธา มงคลชีวิตข้อนี้ก็ถือว่าเป๋นเรื่องสำคัญ เฮาปฏิบัติปัดปูดูแลตั๋วเองดี ดูแลครอบครัวดี เป๋นคนตี้ทำงานบ่หื้อมันคั่งค้างอากูล ก็จะเป๋นคนตี้อยู่มีความสุข ศรัทธา ถ้าเฮาเก็บกวาดดีๆ เนาะ เยียะก๋าน เยียะก๋าน เยียะงานอย่างตี้ไหนเก็บกวาดเหีย มันก็จะปลอดภัย อย่างเฮาเยียะก๋านไว้เนี่ย โอ้ เอาหยังไว้เหียไปเรื่อย บางเตื้อบ่คืนมาไปเซาะนั่นเซาะนี่นะ ไปย่ำใส่ข้าวบกศรัทธา โอ้ ข้าวบกเล่นหน้าผากหื้อเหียปักขิดลงไปปู๊น ใผบุบหา ใผบุบหาน่ะ ตี้เขาอู้กั๋นเล่นนะ ก็ย้อนตั๋วเก่าเอาข้าวบกไว้บ่เป๋นตี้เป๋นตางศรัทธา ไปย่ำใส่คนเดียว อันนี้นะ มีดผาหน้าไม้ก็เหมือนกั๋น ทำงานแล้วถ้าเฮาบ่เก็บไว้นะ ละอ่อนวิ่งเล่นไปปุ๊บ โอ้ ไปต้องสะดุด เกิดอุบัติเหตุได้ ฉะนั้นเปิ้นถึงบอกว่าคนเฮาถ้าต้องก๋านความสุขในชีวิต จะต้องยึดถือก๋านทำงาน บ่หื้อมันคั่งค้าง ทำงานต้องเรียบร้อย ทำงานต้องสะอาด ทำงานเสร็จก็เก็บกวาดหื้อเป๋นระเบียบเรียบร้อย วันต่อไปพอจะมาทำงานปุ๊บ มันก็ทำได้เลย มันก็สะดวก มันก็สบาย จิตใจ๋มันก็ปลอดโปร่งสบายศรัทธา เนาะ อันนี้วันนี้ก็นำเป๋นสาระธรรมมาฝากมาแบ่งปั๋นในชั่วโมง 18 นาฬิกา เถิง 19 นาฬิกาช่วงนี้ 18 นาฬิกา 44 45 นาที ก็จะปั๋นเวลาฟังเสียงจากตางบ้าน แม่ขจารย์เวียงป่าเป้าฟังอยู่ก่อจ๊า วังเหนือฟังอยู่ก่อจ๊า เจียงใหม่ ลำปูน ลำปาง ใผฟังอยู่ตางใด เอ้า สื่อสารกั๋นมาเนาะ ปี้น้องลำปาง ใผจะมาปากตางเจริญวันพูก ตะกี้มีโยมน้องสมจิต อินทรวิจิตรโทรเข้ามา แต่ว่าบ่ได้ฮับสายเนาะ ถ้าฟังรายก๋านอยู่ในช่วงนี้ โทรมา ตะกี้โทรมาอะหยังจ๊า โทรมาช่วงนี้ก็ได้เนาะ โยมน้องสมจิต อินทรวิจิตร อยู่ตี้บ้านฟ่อนเนาะ ศรัทธาญาติโยม 0808844173 เนาะ เบอร์โทรของอาตมาเบอร์นี้ ศรัทธาญาติโยมสามารถโทรมาอู้มาจ๋ากั๋นได้ ตะกี้ปิดโทรศัพท์ไว้ ศรัทธาญาติโยมโทรมา อาจ๋ารย์จะได้โทรบ่ได้นะ รอสักกำเนาะ ศรัทธาก่ำลังเปิด เวลาออกอากาศออกรายก๋านบางเตื้อก็ต้องปิดไว้ เพราะว่าถ้าบ่ปิดไว้บางคนเปิ้นบ่ฮู้ว่าเฮาจัดรายก๋านอยู่เนาะ ศรัทธา เปิ้นก็โทรมา เพราะปกติเวลานี้ส่วนใหญ่ก็โทรหาได้อยู่ แต่เวลาจัดรายก๋านถ้าโทรเข้ามาบางเตื้อจ๋ำเป๋นต้องฮับ พอฮับแล้ว สายในรายก๋านก็หลุดเนาะ โยมน้องสมจิต อินทรวิจิตร โทรมาสองสาย เอ้า มีเรื่องอะหยังด่วนจ๊ะ โทรมาสองสาย โทรไปแล้วฮับได้เลย ก็วันพูกตางลำปางก็จะมาหลายคนเหมือนกั๋นเนาะ เปิ้นจะมาสืบจะต๋าโตยตี้วัดปากตางเจริญ ศรัทธาญาติโยม วันพรุ่งนี้ตี้วัดปากตางเจริญก็จะมีก๋านสืบจะต๋าเนาะ เจเจ มีสืบจะต๋าอย่างเดียวเนาะ สืบจะต๋าอย่างเดียว ส่วนในสืบจะต๋าหมู่บ้านโตย ดี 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 อ่ะ ศรัทธาญาติโยมเนาะ เปิดแล้วนะ โทรศัพท์ 0808844173 ตะกี้ปิดไว้ ขอสุมาอภัยนะ ต๋อนนี้เปิดแล้ว ใผจะโทรมาก็โทรมาได้เลยเนาะ แม่อ้อย เจดีย์ซาวด์ เจริญพรแม่อ้อย นมัสก๋านเจ้า เจ้า มันโซ่ๆ ซ่าๆ เนาะ เฮ้อ โซ่ๆ ซ่าๆ ตางใด โซ่ๆ ซ่าๆ ดังๆ หายๆ เฮ้อ ดังๆ หายๆ กะ โอ้ เสียงอย่างใดฮะ แม่ก็ฟังอยู่เนี่ย มันโซ่ๆ ซ่าๆ นะ อ้าว ตางอื่น ตางอื่น ตางลำปาง ลองแจ้งผลก๋านฮับฟังมากำลุ ของแม่อ้อยอยู่ตี้บ้านหม้อ เจดีย์ซาวด์ เสียงโซ่ๆ ซ่าๆ อ้าว ตางอื่นมีโซ่ก่อ บ่มีโซ่ อาจ๋ารย์ มีแต่ซ่า มีแต่ซ่าๆ พัดลม เออ พัดลมยะ โอ้ พัดลมไหน พัดลมหั้นกะ โอ้ โซ่ๆ ล่ะ โอ้ พัดลมเข้าใหม่กะ โอ้ พัดลมเข้ากะเนาะ เออ เป๋นไปได้ เป๋นไปได้ เสียงโซ่ๆ อี้ลอ โอ้ เฮาบ่มึ่งผ่อฟังในหูฟังมันได้ยินหรอก เออ อ่ะ ศรัทธาญาติโยมเนาะ 0808844173 เอ๊ะ วันนี้ยังได้ดับปิ้งนี่ เจ้าอยู่กะ เออ เอามาละ แม่สมใจ ปีบ้านใหม่ แม่สมใจ เป๋นหยังอาจ๋ารย์ ดังไปเลีย อ๋อแหละ เจ้า แม่ก็ฟังอยู่นี่เนาะ ฟังมันดู อ๋อ อ๋อ โอเค ไม่เป็นไร โอเค ไม่เป็น จ้า เดี๋ยวจะเชียงใหม่แล้วแหละ เถิงแล้วแม่ อยู่วัดปากตางเจริญแล้ว เจ้า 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 สาธุเจ้า ของแม่อ้อยแสดงว่าอันวิทยุเน่อ เอาไปจุ่มน้ำเหีย เจริญพร เออ แม่หยังนี่ เออ บางเตื้อก็มีปัญหาวิทยุพ่อง อะหยังพ่องเน่อ ลองเช็คผ่อเน่อแม่ เจริญพรแม่น้อม เจ้า ชัดเจนดีเด้อ เสียงแจ๋ว โอ้ แจ๋ว แจ๋ว พรุ่งนี้มาไหมแม่น้อม ไม่ได้ไปค่ะ โรงเรียนผู้สูงอายุ เออ ลาก่อน ลาก่อน ลาเลย คุณครู ลาบ่ได้ อย่าขาดโรงเรียน ครูอย่าเคี่ยนก้า ได้ปริญญากี่ใบแล้วผู้สูงอายุนี่ ปี๋หยัง โอ้ ได้หลายใบแล้ว ปี๋หยังบ่าเดี่ยว เฮียนปี๋หยังล่ะ ปี๋ 4 ปี๋ 5 ละ ดู เต้าปี๋ 5 ก็ปริญญาโทแล้วนี่ ปี๋ 61 อะ เริ่มใหม่ โอ้ สาธุ บ่าเดี่ยว เจ้า แล้วอย่าบอกก็ขอหอมมือ หลานสาวอยู่ปู๊นแล้วเจ้า โอ้ สาธุ แม่สาธุ เอ้า แม่น้อม สุภาวงศ์ วันพูกบ่ได้มา เอ้า แม่สุแก้วโลมาก่อ มา ปะกั๋นเนาะ เจ้า พุทโธ ชัดเจนดีไปเลยเด้อ โอ้ บ่โทรก็อดบ่ได้ เออ นั่น ลูก เป๋นหยัง วันพุธมาเจียงใหม่แล้วเนาะ เถิงแล้วแม่ เถิงวัดอันปากตางเจริญละ เจ้า มาเถิงเจียงใหม่แล้ว เออ นั่งเป๋นเปื้อนกั๋นนี่ 4 ชั่วโมงเนาะ อยู่ตี้ไหนก็อู้กั๋นได้เนาะ ได้ ได้ เจ้า ได้ยินเสียงแบบครัวบูชามาแล้ว มาแล้วค่ะเจ้า มาแล้ว สาธุเน้อแม่ เจ้า กราบไหว้สาเด้อ สาธุ สาธุ มื้อนึ่งจะไหว้พระตั๋วอยู่นะ เจ้า ดีละ ดีละ เจ้า เจ้า 7 โมง 7 โมงปะกั๋นเน้อแม่เน้อ เอ้า แม่แสงล่า เกิดกุล บ้านใหม่วังเจริญ บ้านวังเจริญ เจริญพรแม่ ฮับแล้ว แม่แสงล่า ทำไมไม่ปากไม่จา อ่ะ แม่แสงล่าบ่ปากก็ อ้าว ไปบ้านหยังนี่ แม่น้อยบัว บ้านหยังนี่ อ้าว แม่น้อยบัวไข อ้าว ชัดเจนจ้า ดีอะ ชัดเจนเนาะ บ้านแม่อ้อย ถ้าจะอัน มันจะอยู่ฮิมต๋า เสียงโซ่โซ่ซ่าซ่า น้ำ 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 ถ้าจะปัดไปอย่าโม่ อยู่ใก้น้ำต๋า สาธุ วันพูก วันพูกไปหาเด้อ โอเค เจอกั๋น เจอกั๋น จะถ้าต๋ำน้ำพริกถ้าเน้อ โอ้ บ่ต๋ำอะ สาธุแม่ สาธุ สาธุ สาธุเจ้า อ้าว เจริญพร 5887 เจ้า ตุ๊ลุง แม่ฟังอยู่เน้อ อ๋อ ชัดเจนดี อ๋อ ชัดเจนดีเนาะ เจ้า แม่โอนตังค์ไปหื้อ ไปเถิงแล้วเนี่ย แม่โอนมากี่โมง โอนมากี่โมงเนี่ย แต่เจ๊าเนี่ย อ๋อ บ่าแลงเนี่ย เอา อ๋อ บ่าแลงนี่แหละ โอนไปแล้ว ยังบ่ได้ เจ้า ผ่อกำเตื้ออีแม่ เข้าแล้ว โอนมาก็เข้าแล้วแม่ เจ้า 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 จ้า วันนั้นพอเซาะหาเบอร์ เลขหมายเลขมันหนีไป เซาะหาได้ตี้น้องเก็บไว้น่ะ อ๋อ เจ้า ดีละ เจ้า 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 เดี๋ยวขอโต้ษเน้อ มื้อไปหน่อยเนาะ โอ้ บ่เป๋นหยังนะ เจ้า เจ้า สาธุ เจ้า นะแม่นะ เจ้า โยมรักษา เจ้า เน้อ โยมแม่ โทรมาแจ้ง ถวายความเคารพหลวงตา โอ้ ติดตามกันต่อเนื่องเลย อีก 2-3 นาทีจะหมดเวลาแล้วไม่ใช่เหรอ ช่วงแรกเนี่ย เออ ช่วงแรกเหรอ ยังหลายนาทีอยู่มั้ง เนี่ย ฮะ ตอนนี้ 52 อยู่นี่ ไม่ใช่ฮะ ฮะ 52 อีก 3 นาทีได้มั้ง ฮะ 52 นอน 60 ด้วยนะ เมิน เออ หายไปอาจารย์เนี่ย จ้า อาจารย์อู้ดี ชอบฟัง ชอบฟัง สาธุ ขอบคุณหลวงตาครับ พุทธอุทยานเชียงใหม่เจียงดาวเน้อ ปี้น้องเจียงดาว ศรัทธาญาติโยมตี้ไหนแหมมาเลย อ้าว ใผโทรมาตะกี้ วัดฝายหินเชียงใหม่ สารธรรมยามบ่ายแลงโดย สน.อารักษ์ อ๋อ แม่จันดี เท่ามณี ท่าสีแม่เมาะ อ้าว โทรมาแถมใหม่ แม่จันดี แม่ดีจัน เนี่ย จันดี เท่ามณี อ่ะ นะ ศรัทธาญาติโยมก็ขอบคุณเน้อ โทรมาหื้อก๋ำลังใจ๋ โทรมารายงานผลการฮับฟัง น้องสมจิต อินทรวิจิตร โทรมาแหมใหม่ แม่จันดี โทรมาแถมใหม่เด้อ บางคนก็จะรอฟังช่วง 19 นาฬิกาถึง 20 นาฬิกาเนาะ สำหรับตางลำปางเนาะ เจ๊เจ๊จะว่าตั๋วนี้ปิดได้ก่อนี่ มันเข้าต๋า เออ แอร์มันเข้าต๋า ก็ เอ้า แม่จันดีมาแล้ว แม่จันดี เท่ามณี เจ้า ไหว้สาเจ้า แม่ฟังอยู่เน้อ เออ ฟังอยู่ แล ชัดเจนดี ชัดเจนดีเนาะ โอ้ ขอบคุณเน้อ เจ้า พระอาจ๋ารย์ แม่เตรียมไว้แล้วนะ เตรียม แม่เตรียมสังฆทานไว้แล้วนะ วันตี้หยังก่อ เออ เตสน์คืนนี้กา เดี๋ยวนี้อะเจ้า วันตี้ 18 เจ้า วันตี้ 18 มีหยังก่อ อันแม่จะถวายวันเกิดเจ้า อ๋อ 18 ล่ะ ได้ ได้ คงบ่ เออ ก็โทรมา อันปฏิเสธ 17 โทรมาแหมกำเน้อ เจ้า เจ้า 17 ใก้ๆ แม่จะโทรถาม เออ เพราะว่าเฮามันขี้ลืมงาน มันยุ่งหลายอย่าง สาธุ สาธุ เออ อันพระอาจ๋ารย์ เจ้า อันอาจ๋ารย์สถิตนั้นเปิ้นเปลี่ยนเบอร์กา โอ้ บ่ฮู้นะแม่ เบอร์เก่านะกา ไปเปลี่ยนหยังวะ แม่โทรไปเสนอตึงบ่ติด เบอร์นี่ โอ้ ล่ะ เจ้า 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 อ้าว สาธุเน้อ เจ้า เปิ้นก็ออก แม่โทรไปเหมือนฮู้จักตี้สายเปิ้นบ่ฮับอะ อ๋อ ล่ะ เออ เออ อ๋อ สาธุเน้อ เจ้า สาธุ สาธุ เอา เจริญพร แม่นวล เทพเสด็จ มาแล้ว มาแล้ว เชียงใหม่มาพ่อง เจ้า ไหว้สาเจ้า เออ วันนี้มาดอยหล่อแล้วค่ะเจ้า มาถึงแล้วแม่ อ๋อ ถึงเจ้า เจ้าแล้วเนาะ ครับ ถึงตะกี้นี่แม่ เออ น่ะ ก็แม่ได้ยิน ฟัง ฟังตี้เหมือนจะเป๋นตุ๊ลุงนะ เป๋น อัน ถึงแล้วก็ โตนะ แล้วก็ โอ้ เดี๋ยวยังมาซบเนาะ เป๋นตุ๊ลุงว่ะ ถึงแล้วก็เข้ารายการ ตะกี้อันของวัดฝายหินนี่เปิ้นจะถึง เปิ้นจะฮับสัญญาณตะกี้นี่กะฮะ เพราะต๋อนก่อนหน้าจะมีคนอื่นเข้าอยู่แม่ เออ เจ้า วันพูกนี่เปิ้นจะหล่อพระไอ้เนาะ เออ ตี้นี่บ่มีแม่ อันนั้นเป๋นเทปเก่า เออ ตี้เปิ้นอู้เรื่องหล่อพระ เออ แล้วเทปเก่ากะ เออ เทปเก่า เขาก็กั้นงง คนก็ฮอมมาอันเนี่ยก็ เปิ้นฮอมมาหล่อพระอุปคุต พระเจ้าทันใจ๋ อันนี้เมินน่ะ เปิ้นเนี่ยเมินแล้วเหรอ ก็แม่ก็ว่า เออ บ่ได้ฮอมก็ตุ๊ลุงจักกำนี่เนาะ ใจ้อะ อันพูกนี่อันทำบุญสืบชะตาอย่างเดียวเน่อแม่ เออ เดือนหน้านี่ตุ๊ลุงแดงปะกั๋นเนาะ เจ้าแม่ เจ้า ไหว้สาเจ้า ตุ๊ลุงแดงวันตี้ 25 กะฮะ 25 เดือนใด เดือนนี้กะฮะ แม่นวะฮะ เออ ลองผ่อเช็คผ่อดีๆ น่ะ เออ มันว่า วันนั้นมันมาประชุม มันว่า เฮาได้เตรียมงานเฮา 25 มกราล่ะ อ๋อ เดือนหน้าล่ะ อ๋อ อ๋อ ดีกะ ถ้าเป๋นเดือนหน้าก็ดีอะ เจ้า ไปกั๋นเนาะ เจ้าแม่ เจ้า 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 เอา ยายพรสายสุดท้าย ก็ยังก่ำลังออกนี่ คนสุดท้ายละ โอ้ สุดท้ายกากตั๋วก่ำลังมาเนี่ย ไปอยู่ไหนกี้ ฮะ ก็เปิดตี้น้ำมาเป๋น เปิดตุ๊เจ้าเตสน์ไทยอะ โอ้ เตสน์หยัง เตสน์ไทย เฮาเตสน์เมียงมันออกไทยกะ ใจ้ เปิ้นเตสน์ไทย แล้วก็ วันนั้นของจบนี่ก็ทำหาออกแล้ว เออ ล่ะ เออ ตุ๊ไทยเนี่ยมาคั่นเฮานี่ หึ เปิ้นโอ้ ไทยก็มี โอ้ นะ บ่ใจ้ท่านนะ เออ เออ เจ้า มันเป๋นหยังเนาะ เดี๋ยวเฮาต่อหื้อมันอยู่ เดี๋ยวต่อหื้อมันอยู่ เจ้า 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 ยาย เดี๋ยวนี้อยู่วัดฝายหินเนี่ย เออ ฝายหินหยัง ปากทางเจริญกะ เปิ้นจะมีงานปากทางเจริญไปหยังฝายหินน่ะ หึ ปากทางเจริญ วันหน้าเจ้า ตี้อันห้วยไชอันนี้น่ะ ต้นไชอะ น้อยอยู่ลูกอยู่จู้น่ะ เออ เจ้า อ่ะ สาธุนะยายนะ เวลาหมดแล้ว เจ้า เบรกนี้เวลาหมด เบรกต่อไปนะ ชั่วโมงต่อไปปะกั๋นอยู่ เอ้า ศรัทธาญาติโยม ช่วงนี้ฟังเพลงรายการสักสองเพลง เดี๋ยวก่อยมาพบปะกั๋นเด้อ เกิดเป็นคนนั้น